แก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธาต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ ขอความสุขความเจริญจงได้บังเกิดแก่ญาติโยม ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออก ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลายทุกท่านแล้ว ใผตี้ยังบ่ลุกเตื้อ ก็เกียมตั๋วลุกมาได้แล้วเน่อ ลุกมาได้แล้ว ตื่นมาได้แล้ว ญาติโยมต้านตังหลาย หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊า ตื่นตั๋ว เจ๊าบัวกาบ อาหารเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันจั๋นทร์ตี้ 28 เดือนสิงหาคม พุทธศักราช 2566 วันนี้เป๋นวันเดือน 11 เหนือ ขึ้น 12 ค่ำ เดือน 11 เหนือ ขึ้น 12 ค่ำ พร่ำว่าเป๋นวันจั๋นทร์ มาปะมาปบญาติโยมต้านตังหลายในรายก๋านเสียงธรรมแสงอรุณ รายก๋านเสียงธรรมแสงอรุณยามเจ๊าเวลาตี 5 ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้รับผิดชอบดำเนินรายก๋าน มาปะญาติโยมต้านตังหลายเป๋นประจ๋ำ ในวันจั๋นทร์ วันปุ๊ด แล้วก็วันพฤหัสบดี เวลาตี 5 เถิงเวลา 6 โมง คนเฮาเกิดมานั้นจะมีวัฏจักรของชีวิต ซึ่งชีวิตของคนเฮาส่วนใหญ่ อายุประมาณ 75 เถิง 80 ปี๋ ถ้าคิดเป๋นจ๋ำนวนวันแล้วก็จะอยู่เฉลี่ยประมาณบ่เกิน 30,000 วัน 30,000 กว่าวัน มีคนจ๋ำนวนบ่กี่คนเต้าอั้นตี้มีอายุเกินกว่า 100 ปี๋ ฉะนั้นก๋านอยู่ในโลกนี้ เถิงจะอยู่อย่างมีความหมายแล้วก็สร้างสรรค์สิ่งตี้ดีงาม คุณงามความดีไว้กับโลกนี้ สิ่งสำคัญประก๋านนึ่งของก๋านมีชีวิตอย่างมีคุณค่าก็คือก๋านทำงาน เพราะงานนี่ทำหื้อคนเฮามีรายได้สำหรับจับจ่าย สำหรับใจ๊สอยในชีวิตประจ๋ำวัน มีคนเพียงจ๋ำนวนน้อยตี้โจคดีเกิดมาบนก๋องเงินก๋องทอง ตี้บ่ต้องลำบาก บ่จ๋ำเป๋นต้องทำงาน แล้วก็มีคนจ๋ำนวนน้อยตี้ได้ทำงานสบาย แล้วก็รายได้สูง แต่ส่วนใหญ่แล้วนี่จะต้องออกบ่าหอกแฮง ต้องทำงานหนัก ต้องออกบ้านแต่เจ๊า เปื้อจะเลี้ยงชีพ เปื้อจะดูแลครอบครัว คนจ๋ำนวนนักต้องทำงานหนัก แล้วก็เป๋นงานตี้ลำบาก แลกโดยก้าแฮงจ๋ำนวนน้อย แต่บ่อยากตี้หื้อญาติโยมหลายท่านตี้เป๋นนักทำงานนั้นท้อหรือว่าสิ้นหวัง โดยเฉพาะคนตี้บ่มีความสุขกับก๋านงาน ญาติโยมตังหลาย ถ้าคนเฮายังบ่มีอิสรภาพจากก๋านเงินแล้ว ก็คงต้องทำใจ๋หื้อฮักงานตี้ทำอยู่ ถึงแม้ว่าเฮาอาจจะบ่ชอบก็ต๋าม แต่ถ้ามีอิสรภาพจากก๋านเงิน หมายถึงก๋านมีเงินเพียงพอตี้จะอยู่โดยตี้บ่ต้องทำงานแล้ว อันนั้นก็สามารถตี้จะเลือกทำงานตี้ตั๋วเก่าฮักได้ เจื้อว่าคนส่วนใหญ่ต่างอยากมีงานตี้สบาย แล้วก็อยากจะมีรายได้ตี้รวดเร็ว อยากมั่งมี อยากรวย เฮาถึงหันคนส่วนนึ่งเลือกตี้ทำงาน บางทีก็อาจจะเป๋นงานตี้ผิดกฎหมาย เป๋นงานสบาย รวยโวย แต่มันผิดกฎหมาย งานผิดกฎหมายเกี่ยวข้องกับเรื่องทุจริตคอร์รัปชัน ก๊ายาเสพติด แล้วก็มีคนแถมกลุ่มนึ่งตี้หวังความร่ำรวยโดยหวังเปิ้งโจคจะต๋าโจคลาภ แต่ถ้าศึกษาถึงประวัติของเศรษฐีมหาเศรษฐีระดับโลก ส่วนใหญ่แล้วเนี่ย คนเหล่านั้นนี่เปิ้นประสบความสำเร็จโดยก๋านทำงานหนักทุ่มเท มีความขยันหมั่นเพียร ฮู้จักเก็บหอมรอมริบ ฉะนั้นก็ใค่บอกย้ำว่างานหนักบ่เกยฆ่าคน งานหนักบ่เกยทำร้ายใผ แต่ก๋านทำงานหนักจะทำหื้อคนเฮามีน้ำอดน้ำทน มีประสบก๋ารณ์ มีความสามารถเพิ่มขึ้น ในวันนี้ก็จะขอยกตั๋วอย่าง เป๋นนิทานตี้เล่าสืบต่อกั๋นมาของคนตี้ร่ำรวย ตี้ต้องเฮียนฮู้จากประสบก๋ารณ์จริง คือมีกระทาชายผู้นึ่งจื้อว่านายบุญมา เป๋นคนตุ๊กข์ แล้วก็บ่ชอบทำงาน แต่อยากร่ำรวย ในแต่ละวัน นายบุญมานี่ก็กึ๊ดฟุ้งซ่านไปต่างๆ นานา กึ๊ดตี้จะหาสูตรในก๋านตี้จะมาทำทองคำ เปื้อตั๋วเก่าจะร่ำรวยขึ้น เดือดร้อนเถิงภรรยา ได้เอาเรื่องนี้ไปฟ้องป้อของตั๋วเก่า ก็คือป้อต๋า ป้อต๋าของนายบุญมานี่ ป้อเมียนั่นเอง ฝ่ายป้อต๋า ป้อเมียนี่ก็เป๋นคนฉลาด ก็เลยหาวิธีแก้ไขโดยก๋านฮ้องลูกเขยนายบุญมานี่ไปปบ แล้วก็บอกว่า อ่ะ บ่าเดี่ยวนี้ป้อมีสูตรลับ สามารถตี้จะแป๋งทองคำได้ แต่ต้องใจ๊ใบต๋อง เนี่ย ใบต๋องนวล แล้วก็ต้องใจ๊ผงขาวตี้มันอยู่หลังใบต๋อง มันมีน้ำหนักเบา หนัก 3 ชั่ง เป๋นส่วนประกอบสำคัญของก๋านตี้จะแป๋งทองคำขึ้นมา ถ้าว่านวลใบต๋องได้ครบเมื่อใด ก็เอามาหื้อป้อ ป้อจะบอกสูตรหื้อ นายบุญมานี่ก็ฮู้สึกดีใจ๋ ปิ๊กไปบ้านก็จวนภรรยา ลงมือเผี้ยวสวน ปลูกต้นกล้วย ปลูกต้นกล้วยหลายต้น เขาปลูกนัก แล้วก็สะสมนวลใบต๋อง ญาติโยม นวลใบต๋องคือว่า ต๋องกล้วยตี้มันออกมาแล้วมันมีสีขาวๆ เนี่ย ติดหลังใบต๋องน่ะ เปิ้นฮ้องว่านวลใบต๋อง ขณะตี้นายบุญมาเอาแต่เก็บนวลใบต๋อง ภรรยาเองก็ได้ตัดกล้วยพ่อง ใบต๋องพ่อง ออกเป๋นส่วนเป๋นส่วน เนี่ย เอาไปขายตี้กาด ทำอย่างนี้อย่างต่อเนื่อง เป๋นเวลาหลายสิบปี๋ จ๋นสองผัวเมียก๋ายเป๋นเศรษฐีสวนกล้วย ขายกล้วยได้ตึงปี๋ ตึงหน่วย ตึงใบ ตึงต้น น่ะ ผลิตภัณฑ์จากกล้วย อันดิบนี่ก็เอาไปแป๋งกล้วยฉาบ อันสุกก็เอาไปขายสุกแป๋งกล้วยทอด ใบมันนี่ โอ้ บ่เหลือบ่ค้าง เขาตึงมาเอาขำสวน ป้อก๊ามาเอา จ๋นกระทั่งนายบุญมาเก็บสะสมนวลใบต๋องได้ครบ 3 ชั่ง ต๋ามตี้ป้อเมียบอก ก็จวนภรรยาห่อผ้าเก็บนวลใบต๋องไปหาป้อต๋า ไปหาป้อเมียแล้วก็บอกว่า วันนี้ตั๋วเก่าเก็บนวลใบต๋องได้ครบแล้ว จ๋ำนวน 3 ชั่ง จะมาถามหาสูตรในก๋านแป๋งทองคำตี้ป้อบอกไว้หลายสิบปี๋ ป้อต๋าหรือว่าป้อเมียก็ตอบว่า โอ้ จริงๆ แล้วเนี่ย สูตรในก๋านทำทองคำนี่มันบ่มี แต่ต๋อนนี้บุญมากับภรรยาร่ำรวยจากก๋านตี้ภรรยามีความมุ่งมั่นบากบั่นทำงาน บ่อายทำกิ๋น บ่หมิ่นเงินน้อย บ่คอยวาสนา ต๋อนนี้เจ้าตึงสองมีเงินมีทองจากก๋านปลูกกล้วย ปอมีเงินนัก ปอตี้จะซื้อทองคำได้อย่างสบายแล้ว ก็บ่ต่างอะหยังจากก๋านแป๋งนวลใบต๋องเป๋นทองคำ ญาติโยมตังหลาย อันนี้ อย่าได้กึ๊ดเพ้อฝันไปเถิงเรื่องตี้มันบ่เป๋นจริง เพราะสิ่งตี้จะทำหื้อคนเฮารวยได้ แต๊จริงนั้นคือก๋านทำงานต่างหาก อุอากาสะ ขยันหารักษาดี มีกัลยาณมิตร เลี้ยงชีวิตหื้อเหมาะสม นี่ ญาติโยม รวยด้วยโดยก๋านทำงาน มาฟังเรื่องของเศรษฐีแหมสักเรื่องนึ่ง กาลครั้งนึ่งเมินมาแล้ว มีเศรษฐีคนนึ่ง เป๋นเศรษฐีขี้โขด เป๋นเศรษฐีเจ้าอารมณ์ แล้วก็เจ็บหัวอยู่เสมอ ชอบเจ็บหัว เป๋นโรคเจ็บหัว วันนึ่ง เศรษฐีได้ประกาศว่าจะหื้อรางวัลอย่างงามแก่คนตี้สามารถฮักษาอาก๋านเจ็บหัวของเขาได้ มีหลายๆ คนรวมตึงหมอตี้เชี่ยวชาญต่างก็มาเสนอวิธี ในก๋านตี้จะฮักษาโรคเจ็บหัวของเศรษฐี หมอก็หลายคน บ่ว่าหมอเมืองหมอไทย หมอสมัยใดก็บ่มีใผฮักษาได้ อยู่มาวันนึ่งมีฤๅษีต๋นนึ่งมาเยี่ยมหาต้านเศรษฐี เศรษฐีก็ได้บอกเกี่ยวกับโรคประจ๋ำตั๋วของฤๅษีหื้อฮู้อาก๋าน ฤๅษีก็ฮู้ละ แล้วก็บอกกับต้านเศรษฐีว่า โอ้ เต้าอี้บ่ดาย วิธีฮักษาอาก๋านเจ็บหัวของต้านเศรษฐีเนี่ยง่ายน้อยเดียว อันนั้นคือต้านเศรษฐีจะต้องผ่อทุกอย่างหื้อเป๋นสีเขียวเน่อ ผ่อทุกอย่างหื้อเป๋นสีเขียวตลอดเวลา แล้วอาก๋านโรคของต้านเศรษฐีนี่จะหายไปทันที เศรษฐีดีใจ๋ กึ๊ดว่าฤๅษีแนะนำเนี่ยเป๋นสิ่งตี้ทำได้ง่าย บ่ยุ่งยากอะหยัง ตกมาเจ๊า ต้านเศรษฐีก็เลยจ้างช่างทาสีหลายคน มาจ้วยกั๋นทาสีบ้าน ทาสีฮั้ว ทาสีโฮงครัว ห้องนอน ห้องฮับแขก ตลอดจ๋นเถิงบ้านใก้บ้านฮิม จ๋นสุดถนนสุดซอย หื้อเป๋นสีเขียวหมดเลย ตื่นเจ๊ามาหื้อหันสีเขียว นอกจากนั้น ความตี้เศรษฐีนี้รวย ก็ซื้อผ้าซื้อครัวเป๋นสีเขียว แล้วก็เอาซื้อผ้าแจกคนในหมู่บ้านหื้อใส่เป๋นสีเขียวหมด ในต๋อนนี้บ่ว่าเศรษฐีผ่อไปตางใดก็จะเป๋นสีเขียวตลอดเวลา ต๋ามกำแนะนำของฤๅษี อาก๋านเจ็บหัวของเศรษฐีก็เริ่มดีขึ้นดีขึ้น เศรษฐีก็เริ่มเป๋นคนยิ้มง่าย แล้วก็มีความสุขนักขึ้น 2-3 เดือนถัดมา ฤๅษีก็ปิ๊กมาเยี่ยมเศรษฐีแถมครั้งนึ่ง แต่ก็ต้องปะกับช่างทาสีคนนึ่ง ตี้เอิ้นบอกว่า หยุด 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 ต้านฤๅษี ต้านฤๅษีจะเข้ามาในหมู่บ้านนี่จะใส่ชุดเสือชุดลายบ่ได้เน่อ เดี๋ยว ผมจะเอาสีลุบสีทา จะเอาสีทา เอาสีย้อม หื้อฤๅษีเป๋นสีเขียวก่อน ฤๅษีก็เฮ่งเข้า หนีเข้าไปในบ้านของเศรษฐีในตี้สุด ฤๅษีได้ปะกับเศรษฐีในบ้าน แล้วก็ตำหนิว่า โอ้ ต้านเศรษฐี เยียะหยังต้านเศรษฐีถึงต้องเสียเงินเสียทองเสียเวลา เปื้อไปเปลี่ยนสิ่งต่างๆ รอบตั๋ว บ่ว่าจะเปลี่ยนเสื้อผ้า บ่ว่าจะเปลี่ยนบ้าน เปลี่ยนคนอื่น เปลี่ยนซอก เปลี่ยนซอย เปลี่ยนหลังคา เปลี่ยนฝา เปลี่ยนทุกอย่าง เนี่ย ไปเปลี่ยนสิ่งตี้อยู่นอกตั๋ว เนี่ย ตั๋วเฮาบ่ได้บอกหื้อเจ้า แอ่วไปเปลี่ยนทุกอย่างหื้อเป๋นสีเขียว โอ้ แล้วเยียะจาใดอ่ะ เศรษฐีก็ถามฤๅษี แล้วเยียะจาใดอ่ะ ฤๅษี ก็มันไปยากหยัง ไปซื้อแว่นต๋าสีเขียวมาใส่ เจ้าก็จะผ่อหันทุกอย่างเป๋นสีเขียว จบ ญาติโยม เรื่องนี้สอนหื้อฮู้ว่า หากเฮาต้องก๋านเปลี่ยนแปลงสิ่งแวดล้อมรอบตั๋ว เฮาบ่จ๋ำเป๋นจะต้องเปลี่ยนทุกคน ไปไล่เปลี่ยนคนอื่น คนนั้นเยียะหยังบ่ทำ คนนั้นเยียะหยังทำ คนนั้นเป๋นอย่างอั้น คนนี้เป๋นอย่างอี้ คนนั้นเยียะหยังเป๋นอย่างอั้น คนนั้นเยียะหยังเป๋นอย่างอี้ ทุกวันนี้เฮาเที่ยวไปตำหนิคนนั้น เที่ยวไปเปลี่ยนคนนั้น คนนั้นต้องเป๋นอย่างอั้น คนนี้ต้องเป๋นอย่างอี้ เพียงแต่เฮาเปลี่ยนตั๋วเอง เปลี่ยนความกึ๊ด เปลี่ยนพฤติกรรม เฮาก็จะพบว่าทุกสิ่งอย่างรอบตั๋ว มันก็เปลี่ยนไป นี่ ศรัทธาญาติโยม ก็ฝากไว้สำหรับเรื่องราวดีๆ ตี้นำมาเสนอหื้อกับศรัทธาญาติโยม ต้านสาธุชนทุกคนทุกท่านได้รับฟังนะ อ้าว แถมเรื่องนึ่งญาติโยมเนาะ วันนี้ก็มีเรื่องนิทานอย่างเดียว วันจันทร์ ถือว่าเป๋นนิทานเพื่อกำลังใจ๋ เป๋นนิทานเพื่อก๋านทำงานเนาะ ศรัทธาญาติโยม เอ้า เรื่องนี้เป๋นเรื่องสุดท้าย เสร็จเรียบร้อยแล้วก็จะมาประกาศข่าวสารงานบุญอู้จ๋ากับศรัทธาญาติโยมนะ อ้าว เมินมาแล้ว มีป้อจายคนนึ่งจื้อว่าทิฏฐิ นายทิฏฐินี่ เขาเป๋นคนตี้มีนิสัยอวดดื้อถือดี บ่ต่างจากจื้อ เปิงจื้อว่าทิฏฐิ เพราะว่าเมื่อได้ลองเจื้อมั่นสิ่งใดแล้ว นายทิฏฐิคนนี้ก็จะยึดมั่นถือมั่นสิ่งนั้นโดยตี้บ่เปลี่ยนแปลง แล้วจะบ่ยอมฮับฟังความกึ๊ดความหันของใผ แล้วก็บ่ยอมฮับความผิดตี้ตั๋วเองทำไป เพราะว่าตั๋วเองมีความเจื้ออย่างนั้น ใผบ่สามารถจะเปลี่ยนแปลงความกึ๊ดของตั๋วเองได้ แม้ว่าอันเนี้ยจะแสดงหื้อหันเถิงความเป๋นคนเอาจริงเอาจังเคร่งครัดกับชีวิต แต่บางครั้งก็ถือว่าดื้อรั้นขาดเหตุผล ก็ทำหื้อสูญเสียสิ่งดีๆ ในชีวิตไปนัก โดยตี้เขาเองก็บ่เกยฮู้มาก่อน แต่เนื่องจากนายทิฏฐิเนี่ย เป๋นคนตี้บ่ใค่รวยเต้าใด มีฐานะก็มอกปอดี บ่ค่อยร่ำรวย ฉะนั้นเขาถึงต้องทำงานหนัก เปื้อหาเงินมาใจ๊จ่าย จ๋นกระทั่งมีฐานะขึ้นมาในระดับนึ่ง นายทิฏฐิก็มาหยุดพักกึ๊ดเถิงก๋านงาน แล้วก็เดินทางไปเรื่อยๆ นะ เปื้อตี้จะแอ่วชมโลกกว้าง หยุดจากก๋านทำงานแล้วก็แอ่วพ่อง เมื่อตัดสินใจ๋ได้อย่างอั้น นายทิฏฐิก็ฝากบ้านไว้กับญาติปี้น้อง แล้วก็เก็บครอบเก็บครัว เปื้อตี้ว่าเอาไปแอ่วผ่อโลกกว้าง ท่องโลกกว้าง นายทิฏฐิเดินทางไปยังตี้ต่างๆ ผ่ออันนั้นหน่อย ผ่ออันนี้หน่อย พบปะผู้คน แอ่วไปหั้น แอ่วไปนี่ ปะผู้คนมากมาย ก๋านท่องโลกกว้างของนายทิฏฐินี่ น่าจะมีความหมาย น่าจะทำหื้อเขามีความฮู้ดีๆ เกิดความกึ๊ดใหม่ๆ ขึ้นมาพ่อง แต่เมื่อใดก็ต๋ามตี้มีคนมาอู้ซึ่งกำผิดหู หรือว่ามีคนมากล่าวมาแนะนำหื้อเขาปรับเปลี่ยนความกึ๊ด เลิก เจื้อความเจื้อเดิมๆ เนี่ยนะ นายทิฏฐินี่ก็จะแก้ จะอู้แก้คนนั้นทันทีว่ามันบ่ถูก ตี้จริงแล้วมันต้องเป๋นอย่างอี้ ข้าฮู้มาก่อน ข้าฮู้ก่ะ สิ่งนี้ทำหื้อก๋านเดินทางไปทั่วโลกของเขา แทบตี้จะบ่ก่อประโยชน์อันใดในชีวิตของเขาเลย จ๋นกระทั่งวันนึ่งทิฏฐิได้หลงตางไปในทะเลทรายตี้แห้งแล้ง แล้วก็บ่มีผู้คนสัญจร เขาหลงตางอยู่ในดินแดนแห้งแล้งนี่ 3 วัน 3 คืน จ๋นกระทั่งอาหารน้ำดื่มนั้นหมดลงในตี้สุด ก็บ่มีร้านก๊า นายทิฏฐิเดินต่อไปบ่ไหว เขาก็ล้มนอนบนผืนทรายอย่างคนหมดบ่าหมดแฮง เสี้ยงบ่าเสี้ยงแฮง แต่ทิฏฐิยังบ่ต๋ายต๋อนนี้ ฉะนั้นแม้ร่างกายจะอ่อนระหวยโรยแรงขนาดไหน นายทิฏฐิเขาก็รวบรวมพลังใจ๋ของเขาเนี่ย ว่าจะไปต๋ามตี้เขาฝันตี้เขาภาวนา นอนอยู่หั้นก็แผ่เมตต๋า หื้อสิ่งศักดิ์สิทธิ์จ้วยเหลือเขาตวย นายทิฏฐิว่า โอ้ ข้าแด่สิ่งศักดิ์สิทธิ์ตังหลาย โปรดเมตต๋าข้ากำเต๊อะ ข้าบ่ได้เบียดเบียนใผ ขอน้ำมาหื้อข้า แบ่งน้ำมา ข้าจะได้ฮักษาชีวิตของข้า ได้สักหยดนึ่งก็ยังดี แล้วในต๋อนนั้นญาติโยม นายทิฏฐิก็หันป้อจายคนเยอรมันคนนึ่งเดินตรงมา นายทิฏฐิดีใจ๋ตี้สุด แล้วก็อู้ขึ้นมาทันทีว่า โอ้ ต้านเป๋นความหวังของเฮา แบ่งน้ำของต้านหื้อเฮาดื่มสักหน้อย ป้อจายคนเยอรมันก็ยื่นถุงหนัง ถุงหนังนี่เปิ้นจะเอากระเพาะสัตว์เนาะ เปิ้นเอาแป๋งถุงใส่น้ำของคนเดินทางทะเลทราย เปิ้นเอาถุงหนัง ถุงหนังสีน้ำตาล คนเยอรมันนี่ก็เอายื่นหื้อว่า อ้าว อันนี้คือวัตซ่า วัตซ่า เจ้าจงดื่มเสีย นายทิฏฐิบ่อยากจะหื้อวัตซ่าเข้ามาในร่างกายตั๋วเอง บ่อยากได้ เออ เฮาบ่เอา เฮาจะเอาน้ำ บ่เอาวัตซ่า เขาก็เลยปฏิเสธถุงหนังตี้บรรจุน้ำของป้อจายคนแปลกหน้านั้นไป ป้อจายคนนั้นก็เดินจากไป นายทิฏฐิก็อธิษฐานภาวนาสิ่งศักดิ์สิทธิ์ต่อไปแถมอะ ขอน้ำสักหน้อยเต๊อะ มีคนจีนมาหะมะ คนจีนมาก็เอาถุงหนังสีแดงเข้ามายื่นหื้อ อันนี้คือน้ำ กาว่าแม่น กาว่าบ่แม่นเนี่ย นายทิฏฐิถามคนจีน คนจีนก็ตอบว่า อันนี้คือซือจุ้ย ดื่มเสีย ซือจุ้ย ซือจุ้ยอี้นะ คนจีนตอบอย่างอี้ นายทิฏฐิฮู้สึกบ่ปอใจ๋ เฮาใค่อยากกิ๋นน้ำ เนี่ยหยังป้อจายคนนี้เอาซือจุ้ยมาหื้อเฮา นายทิฏฐิก็ปฏิเสธ คนจีนนี่ก็เดินจากไป เขาก็อธิษฐานแถม ทีนี้ก็มีแม่ญิงคนอินเดียคนนึ่งมาเถิง โอ้ นายทิฏฐิดีใจ๋ เธอเป๋นผู้ตี้มีใจ๋เมตต๋า ขอน้ำหื้อข้าดื่มสักหน้อย นะ นายทิฏฐิก็อ้อนวอนพึมพำ ปากเริ่มแห้งแล้วลอ แม่ญิงคนอินเดียก็ยื่นถุงหนังสีเขียวหื้อแก่นายทิฏฐิ แล้วก็บอกว่า เอาอันนี้ ปานี ปานี เจ้าจงดื่มเสีย นายทิฏฐิโคตร เขาก็รวบรวมแฮงตึงหมด ยกแขนปัดถุงหนังสีเขียวหื้อป๊นหน้า แล้วก็อู้ด้วยความโขดว่า ข้าบ่เอาของของเจ้า ข้าจะต๋ายเพราะขาดน้ำอยู่แล้ว ข้าต้องก๋านน้ำเต้าอั้น แม่ญิงคนอินเดียได้ฟังอย่างอั้นก็เดินจากไปแถมคนนึ่ง นายทิฏฐินี่ก็อ้อนวอนสิ่งศักดิ์สิทธิ์ต่อไป แต่ต๋อนนี้บ่มีใผนำอะหยังมาหื้อเขาแล้ว นายทิฏฐิ ญาติโยมตังหลาย ก็จิตก็ก่ำลังจะหลุดออกจากร่างก๋าย ร่างก๋ายก็ใก้จะแตกดับแล้ว แล้วในต๋อนนั้นน่ะ เสียงเสียงนึ่งดังแว่วขึ้นมา ดังขึ้นมาในหูของนายทิฏฐิ ได้ยินว่า เออ ทิฏฐิเหย เฮาจ้วยเจ้าแล้ว แต่เจ้ากลับบ่เกยหื้อโอกาสตั๋วเอง ถ้าเจ้าเปิดใจ๋หื้อกว้าง แล้วก็ยอมฮับในข้อดีของสิ่งตี้บ่คุ้นเคยเหียพ่อง เจ้าก็คงจะฮู้ว่าสิ่งตี้อยู่ในถุงหนังตึงสามน่ะ ต่างก็เป๋นน้ำดื่มบริสุทธิ์ทั้งนั้น เมื่อสิ้นเสียง นายทิฏฐินี่ก็หมดลมหายใจ๋ทันที นี่ ศรัทธาญาติโยมตังหลาย เรื่องราวของทิฏฐิเนี่ย สอนหื้อคนเฮาเนี่ย เปิดต๋าเปิดใจ๋หื้อกว้าง แล้วก็ผ่อสิ่งต่างๆ รอบตั๋วด้วยต๋าด้วยหัวใจ๋ตี้มันบ่มีอคติ นะ ถ้าเฮาปิดกั้นหัวใจ๋ ปิดกั้นสายต๋าตั๋วเก่าไว้ เฮาจะพลาดสิ่งดีๆ ในชีวิตอย่างน่าเสียดาย ซึ่งบางครั้งสิ่งดีๆ เหล่านั้น บ่อาจจะหวนกลับมาแถม แถมอย่างนึ่ง นิทานตี้เล่าหื้อฟังนี่ก่ำลังบอกหื้อ ซึ่งเรื่องของเฮาตังหลายทุกคน ตี้นับถือศาสนาต่างกั๋น ความคิด ความอ่านแตกต่างกั๋น โดยเชื้อชาติ โดยศาสนา แต่ก่ำลังยืนอยู่บนโลกใบเดียวกั๋น จะไปลืมว่าศาสนาทุกศาสนานั้นก๋ำเนิดขึ้นมาด้วยความปรารถนาตี้จะหื้อคนเป๋นคนดี อยู่ร่วมกั๋นคนจ๋ำนวนนักเนี่ย ถึงแม้ว่ากำสอนบางอย่างจะแตกต่างกั๋น นะ แม้เสียงสวดมนต์จะเป๋นคนละเสียง ศาสนพิธีธรรมเนียมปฏิบัติ อาจจะบ่เหมือนกั๋นเลย แต่ทุกคนล้วนได้รับก๋านปลูกฝังเรื่องคุณงามความดีทั้งนั้น ฉะนั้นขอหื้อเฮาตังหลายเปิดใจ๋หื้อกว้าง เคารพในความคิดความอ่านของแต่ละคน เนี่ย เฮาอาจจะนำกำสอนของเขามาประยุกต์ใจ๊ แล้วเฮาจะปบว่า เฮาก็สามารถนำมาประยุกต์เข้าได้กับในชีวิตของเฮา เนี่ย ก็บ่หันจะแปลกตั๊ดใด ถ้าเฮาจะเอากำสอนเหล่านั้นมาปฏิบัติ ในเมื่อทุกความเจื้อ ทุกเจื้อจาติ ทุกศาสนา ล้วนหมายมั่นตี้จะหื้อเฮาเป๋นคนดี เป๋นคนมีเมตต๋า ยอดสูงสุดก็คือความดี ความเมตต๋า ความปรารถนาดีต่อกั๋น ก็คือว่า ภาษาเยอรมันเนี่ย น้ำก็คือวัสสา น้ำในภาษาของคนจีนก็คือสือจุ้ย กำว่าน้ำของคนอินเดียก็คือปานี แต่นายทิฏฐินี่ก็เอาความเจื้อตั๋วเก่านะ เนี่ย ก็เลยต๋าย ต๋ายเลยก่ะเนาะ ศรัทธาญาติโยม บ่ยอมฮับ ก็เฮาอยากกิ๋นน้ำอะ ถ้าเป๋นอังกฤษมาก็ว่า อันนี้ water water เนาะ มาเอา water เฮาจะกิ๋นน้ำนะ เออ ไปเอาก้าความกึ๊ดความหันตั๋วเก่าก็เลยอดต๋าย นี่ ศรัทธาญาติโยม อ้าว หมดเวลา 5 โมง 44 นาที ก็ประชาสัมพันธ์ข่าวสารงานบุญงานกุศลเนี่ยสักเล็กน้อย โครงก๋านธรรมสัญจรตี้วัดจำลอง วัดจำลองบ้านกาดแม่วาง วันตี้ 2 กันยายนเนาะ 19 นาฬิกา แล้วก็วันตี้ 5 ตี้ 6 กันยายน อันนี้ขององค์การบริหารส่วนตำบลต้าวังป๊าว เปิ้นจัดโครงก๋านฟังเทศน์ฟังธรรมสำหรับคนตังหลายทั่วไป บ่ว่าเฉพาะคนเฒ่าก็หมดอะนะ เออ ไม่ใช่ว่า เออ ฟังก้าคนเฒ่า คนหนุ่มก็ไปฟังได้ วันตี้ 5 เวลา 9 โมงเกิ่งตี้วัดตุ้งลุกศรีรัตนาราม แล้วก็บ่ายโมงก็ตี้วัดต้าวังป๊าว วันตี้ 6 วัดสันควงคำ เวลา 9 โมงเกิ่ง แล้วก็วันตี้ 6 ต๋อนบ่าย บ่ายโมงก็ตี้วัดดอนชัยต้นแหน้อยเนาะ โครงก๋านขององค์การบริหารส่วนตำบลต้าวังป๊าว อาตมาภาพจะได้ไปบรรยายธรรมตี้นั่น วันตี้ 2 นี่ก็ไปตี้วัดจำลอง 19 นาฬิกา แล้วก็วันตี้ 9 เนาะ 9 กันยายน ตี้วัดกัญจนิทยาราม ป่าไผ่บ่อทอง เวลา 13 นาฬิกา บ่ายโมง ตี้วัดป่าไผ่บ่อทอง วันตี้ 9 กันยายน ก็ไปฟังเทศน์ฟังธรรมกั๋น ฟังบรรยายกั๋นเนาะ วันตี้ 9 กันยายนนะ แล้วจากนั้นไปก็วันตี้ 16 กันยา ก็วันตี้เปิ้นจะจัดกั๋น วันตี้ 17 ก็เลื่อนมาเป๋นวันตี้ 16 เนาะ วันเสาร์ตี้ 16 กันยายน งานตานสลากนะ งานตานสลาก ทำบุญเปตภี ประเพณีตานสลาก ตี้ม่อนพระศรีสองเมือง ดอยนางแก้ว ในวันตี้ 16 กันยายนเนาะ ซึ่งเป๋นวันเสาร์ ก็ขอเจิญจวนญาติโยมต้านตังหลายแป๋งก๋วยไปคนละสองก๋วย ก๋วยอันแรก อันนี้ก็เอาไปตานเข้าพระธาตุ ตานกับพระเจ้าศรีสองเมือง เอาไปยองไว้บนพระธาตุ เป๋นสังพระธาตุ เป๋นก๋วยตานกับพระธาตุ บ่ว่าพระธาตุดอยตุง พระธาตุดอยสุเตพ นะ อันนี้เป๋นสัง เป๋นก๋วยตานกับพระธาตุ แถมก๋วยนั้นหื้อไปเอาเบอร์ ใผไปก่อนก็ไปเอาเบอร์ 1 ใผไปตี้สองก็เบอร์ 2 เบอร์ 3 เรียงต๋ามนั้น แล้วก็ไปนั่งต๋ามตี้เปิ้นเขียนไว้ เต็นท์นี้เบอร์ 1 เถิงเบอร์ 20 เฮาได้เบอร์ 5 เฮาก็ต้องไปนั่งเบอร์นี้ ไปนั่งเต็นท์อันนี้นะ เต็นท์หลังนั้นเบอร์ 21 เถิงเบอร์ 40 เฮาก็ต้องไปนั่งต๋ามนั้น บ้านใผเป๋นบ้านใผบ่เกี่ยวกั๋นนะ เปิ้นหื้อคนเฮาฮู้จักกั๋น ยิ่งหลากหลายซ้ำดี เออ เฮาก็ต่างได้ฮู้จักบ้านอื่นตวยนะ เป๋นก๋านตี้ว่า เออ ถ้าเฮาไปตวยกั๋นเป๋นกลุ่ม เฮาก็ได้นั่งตวยกั๋นอยู่ นั่นเป๋นข้อปลีกย่อย แต่เนื้อใหญ่ใจ๋ความนั้นคือว่า คือสามัคคีกั๋น จะบ้านใผบ้านหยังบ่เกี่ยวกั๋นละ เออ เอาแป๋งก๋วยไปแล้ว เอาไปสองก๋วยเน่อ ก๋วยตี้จะเอาออกเส้นนั้นก็ ปัจจัยก็ต๋ามตี้เฮาปอจะพิจารณาเอา เพราะว่าพระเณรบางต๋นเปิ้นก็มาไก๋ พระเณรบ่าเดี่ยวนี้ก็จ๋ำนวน 194 รูป นะ ดอยสะเก็ดก็ 97 เวียงป่าเป้าก็ 74 พระนักจัดรายก๋าน พระผู้ติดต๋ามแถมประมาณ 23 รูป รวมเป๋น 194 เนาะ เก้าหนทีก็จะเป๋น 300 ป๋าย โอ้ กั๋วสถานตี้บ่ปอ และแถมอย่างนึ่งก็ก่ำลังจัดปี๋แรก เฮายังบ่ฮู้แฮงกั๋นเตื้อ อันนั้นก็ญาติโยมก็ไปหลากหลายร่วมกั๋น ตังเมืองฝาง แม่อาย ไชยปราการ ตังลำปาง เวียงป่าเป้า โดยเฉพาะอย่างยิ่ง ญาติโยมตังเวียงป่าเป้ากับดอยสะเก็ด ก๋วยนี่เฮาก็เอาไปแล้วเฮาก็เขียน เฮาจะตานหาใผก็ต๋ามใจ๋ เขียนใส่กระดาษเป๋นแผ่นเติ้นเวิ้นใหญ่ๆ ก็ได้ เถิงเวลาพระเณรเปิ้นมาเอิ้นจื้อ เอ้า เบอร์ 1 ใผ ก็เอาใบตี้เฮาเขียนลูกบ้านน่ะยื่นหื้อเปิ้นอ่าน เปิ้นก็ปั๋นปอนต๋ามนั้น หยาดน้ำ ก๋วยตี้เฮาจะเอาตานเนี่ย ญาติโยมก็เอาต๋ามตี้เซาะมาหาได้เน่อ เนี่ย ขอเจริญปอน ในวันตี้ 16 กันยายน เป๋นก๋านอนุรักษ์สืบสานวัฒนธรรมประเพณีตี้ดีงาม อันนี้ตี้ม่อนพระศรีสองเมืองนี่เป๋นศรัทธาหน้าหมู่ บ่ใจ้มีศรัทธาประจ๋ำ อันนี้ศรัทธาหน้าหมู่ก็คือหมู่เฮาตังหลายนั่นแหละ เป๋นก๋านอุทิศบุญกุศลหื้อกับดวงวิญญาณของอดีตครูบาอาจ๋ารย์ พระสงฆ์องค์เณร ป้อหนานป้อน้อย ตี้เปิ้นไปกึ๊ดไปทำตี้หั้น โดยเฉพาะอย่างยิ่ง พระเดชพระคุณพระสุนทรปริยัติวิกรม แล้วก็พระเดชพระคุณหลวงพ่อพระเทพวิสุทธิคุณ อดีตเจ้าคณะอำเภอเวียงป่าเป้า อดีตเจ้าคณะอำเภอดอยสะเก็ด ตานหื้อเทพไท้เทวา ตานหื้อดวงวิญญาณของนายกวง นางแก้ว นายเหลา นี่ เปื้อเป๋นก๋านใจ๊สถานตี้ประโยชน์หั้นน่ะ สถานตี้หื้อเกิดประโยชน์ แป๋งมาแล้วก็ใจ๊ นะ ใจ๊ประโยชน์ บ่หื้อมันหมอง ใจ๊ประโยชน์ปี๋ไหนก็สักสองเตื้อ เฮาก็ทำงานประเพณีแล้วครั้งนึ่ง แล้วก็ตานสลากแหมกำก็ปุ้นละ มีโอกาสก็ปุ้น ดำหัวกั๋น ปี๋ใหม่เมืองกา เอ้ยนะ เป๋นก๋านสร้างบารมีธรรมต๋ามวิถีพุทธ แล้วก็สร้างความสัมพันธ์ สร้างความสามัคคีกั๋นหื้อเหนียวแน่น บ่ว่าฝ่ายภายในภายนอก พระเณรตวย ศรัทธาตวย เป๋นก๋านสงเคราะห์พระสงฆ์สามเณร นะ แล้วใผจะแป๋งต้นโจกไปเน่อ ต้นโจกนี่ก็ 1,000 บาทขึ้นไป อาตมาก็จะแป๋งไปสองต้น นะ อาตมาจะแป๋งต้นโจกไปสองต้น เนาะ ญาติโยมจะแป๋งก็ได้เน่อ อันนี้ต้นโจกนี่จกก่อนตี้เฮาจะเอาเบอร์ เอาสลากแจกหื้อพระเณร อันนี้สลากต้นโจกเน่อ ได้กี่ต้น สมมุติว่าได้ 10 ก็หื้อพระห้า หื้อเณรห้า จกต้นโจกเสี่ยงดวงกั๋นเนาะ ใผจะแป๋งต้นโจกไปนะ ต้นโจกนี่เอาออกหมดเลย แต่ส่วนญาติโยมตี้เอาไปสองก๋วยสองต้นนี่ก็ ก๋วยแรกนี่เฮาเอาตานกับพระธาตุ ก๋วยตี้สองไปเอาเบอร์นี่ก็ตึงเอาออกหมดอะนะ ตึงเอาออกหมดอะเนาะ ญาติโยม ก็ขอเจริญปอนเน่อ ในวันตี้ 16 เดือนกันยายน เวลาตั้งแต่เมื่องายไปเลย ห่อข้าวไปเน่อ ห่อข้าวไป ห่อข้าว ใผจะแป๋งโรงทาน ใผจะแป๋งน้ำ แป๋งหยังก็เจริญพรเจิญ แต่งตั๋วแต่งก๋ายต๋ามใจ๋เน่อ เพราะเป๋นงานสลาก ชุดพื้นเมืองกา ผ้าหม้อห้อมกา ชุดสีอ่อน สีแดง สีเขียว สีลาย ต๋ามใจ๋ บ่จ๋ำเป๋นต้องชุดขาวก็ได้ เพราะงานตานสลากนี่มันหื้อหลากหลายเนาะ แต่งตั๋วประจ๋ำถิ่นนะ วันตี้ 16 แล้วก็วันตี้ 16 กันยายนนี่ก็ขอเจิญจวนฮ่วมฟังธรรม ธรรมสัญจร ข ณะสงฆ์ตำบลยางคามตี้วัดเชตวัน เวลาบ่าย 2 โมง ก็อาตมาก็ได้มาบรรยายธรรมตี้นี่ จะฮ่วมงานปุ้นก็ฉันเพลแล้วก็ได้เฮ่งมาเพลละ ได้อยู่ปุ้นเผื่อเข้าตอนเนาะ ได้อยู่ตี้ดอยนางแก้วเผื่อเข้าตอน ฉันเพลแล้วก็ได้มา ตนนั้นก็ละไว้หั้น หื้อโยมแม่หื้อใผเฝ้าแตนหั้นเนาะ แล้วก็วันตี้ 22 กันยายน งานทำบุญอายุวัฒนมงคลหลวงพ่อพระครูอินทญาณรังสี วัดพุทธนิมิตร วันตี้ 22 กันยายน แล้วก็ 23 กันยายน ฟังเทศน์ฟังธรรมตี้วัดห้วยบ่านาว เวลาบ่ายโมง วันตี้ 23 กันยายนนะ ก่อนจะไป 23 ก็มีนี่แถมงาน ก็วันตี้ 22 กันยายน อันนี้คณะสงฆ์ตำบลสันพระเนตร ตำบลสันทรายน้อย หน่วยอบรมประชาชนประจ๋ำตำบลสันพระเนตร เจิญจวนฮ่วมฟังเทศน์ โครงก๋านธรรมรสธรรมรัตน์ ตี้วัดพระเจดีย์ ตำบลสันพระเนตร อำเภอสันทราย จังหวัดเจียงใหม่ ในวันศุกร์ ในวันศุกร์ตี้ 22 กันยายน เวลาบ่าย 2 โมง ไปพุทธนิมิตรแล้วก็จ๋ำเป๋นได้เฮ่งมาเนาะ ตี้อันวัดพระเจดีย์ อันนี้ก็คณะสงฆ์เปิ้นมาหา วันนั้นอาตมาบ่ได้ปะเปิ้นสักกำ หลวงพ่อต้านพระครูวัดสันศรีตวย เจ้าคณะตำบล เลขาเปิ้นมาแอ่ว โอ้ บ่ได้ปะ แล้วก็ฮับปากเปิ้นไว้ เนี่ย แล้วก็เอาใบนิมนต์ไว้นี่ตวย ก็วันตี้ 22 กันยายนนั่นแหละ เวลาบ่าย 2 โมง ตี้วัดพระเจดีย์ ตำบลสันพระเนตร อำเภอสันทราย จังหวัดเจียงใหม่ หมดลึ่ง หมดเสี้ยง อันนี้ก็วันเดือนธันวาปู้นนะ งานพระราชทานเพลิงศพพระเดชพระคุณหลวงปู่ครูบาอินตา กตปุญโญ พระครูพิพิธปุญญรัตน์ บุญญาภิรัตน์ อดีตเจ้าอาวาสวัดศาลา ตั้งแต่วันตี้ 20 ธันวา เถิงวันตี้ 24 ธันวา วันตี้ 24 ธันวาเนี่ยเปิ้นก็จะพระราชทานเพลิงศพเนอะ วันตี้ 20 นี่ก็อาราธนาสรีระร่างของหลวงปู่ ขึ้นนอนปราสาทนกหัสดีลิงค์ เมื่อคืนตั้งแต่วันตี้ 20 เถิงวันตี้ 23 มีเทศน์ทุกคืน อาตมาก็ได้ไปเทศน์คืนวันตี้ 20 เนาะ เอาละ หมดเสี้ยงหมดลึ่ง ญาติโยม เนี่ย แล้วก็ผ่อเวลาแล้วก็หมดตวย บ่ได้เปิดสายแล้วเนาะ ญาติโยม รายก๋านต่อไปก็ฟังเทศน์โดยต้านพระครูสังวร ศีลาภิรักษ์ เจ้าอาวาสวัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ เป๋นประจ๋ำทุกวันจันทร์เวลา 6 โมงเถิง 7 โมง อาตมาภาพขอนำรายก๋านจากลาป้อแม่ศรัทธาญาติโยม ต้านสาธุชนทุกคนทุกท่านไปก่อนเน่อ วันนี้ผิดพลาดประก๋านใดก็ขอสุมาอภัย ปะกั๋นแถมใหม่โอกาสหน้า ขอบคุณสถานีวิทยุทุกแห่งทุกตี้ ตี้เปิ้นได้เชื่อมสัญญาณนำรายก๋านนี้ไปสู่ผู้ฟังตางบ้าน ญาติโยมตี้ฟังตางระบบอินเทอร์เน็ตออนไลน์ ฟังตางเฟซบุ๊กตวย โจคดีทุกคนทุกท่าน อายุ วัณโณ สุขัง พลัง